this data is providing synthesis compared with AskNXC and AskGlucoside. So this result shows that we check a type 1 collagen, and according to dosage wise, AskNXC is higher than collagen synthesis efficacy is higher than AskGlucoside. Because I already showed AskGlucoside is very difficult to change to vitamin C, but AskNXC is very easy to change to vitamin C. So this difference comes from enzyme system. So one is a phosphatase, one is alpha glucostate. So that's why the C can be very easy to change to vitamin C. So very easy to enhance the collagen synthesis in cell cultures. ที่เขาพูดมาทั้งหมดเนี่ยมันเป็นเรื่องของประสิทธิภาพในด้านต่างๆ SOMC นะครับตอนแรกมันเป็นการต้านกำจัดอนุมูลอิสระใช่ไหมครับเสร็จแล้วก็เป็นเรื่องของการรักษาซิลนะครับอันนี้ก็จะเป็นเรื่องของการกระตุ้นการสร้างคอลลาเจนนะครับเขาก็มีการเปรียบเทียบในการกระตุ้นการสร้างคอลลาเจนในเซลล์คัลเจอร์เทียบ SOMC กับ AskGlucoside นะครับเพราะพบว่าการใช้ SOMC เนี่ยสามารถกระตุ้นการสร้างคอลลาเจนได้สูงกว่า AskGlucoside 4เท่าเทียบกันที่10ไมโครโมลนะครับSo this one also where users might see check the collagen synthesis. And also AskNXC is very useful for enhancing collagen synthesis function. And this is we are checking matrix metal protease outcome. So matrix metal protease is composed of collagen, but AskNXC is inhibition this matrix metal protease. And so we are looking at matrix metal protease type 2 and type 9, these two kinds. So this part shows that AskNXC can inhibition of matrix metal protease type 2 and type 9. So can keep the long stability of the collagen. จะบอกแต่ว่าในนี้จริงๆแล้วมันเขาที่เขาต้องการจะสรุปเนี่ยก็คือตัว SOMC เนี่ยช่วยเขาเรียกว่าไปป้องกันไม่ให้ตัวคอลลาเจนเนี่ยมันเสื่อมสลายได้มากขึ้นนะครับไม่ได้ And also this one is another method to inhibition So if this is high, it means MMP is very active, is very high. But if as AskNXC, matrix metal protease activity can be used. So if you use AskNXC, collagen decomposition ratio can be reduced by from this data you can see. จริงๆเมื่อกี้เกี่ยวกับเรื่องคอลลาเจนนะครับมันแน่นอนพอมันไปกระตุ้นการสร้างคอลลาเจนแล้วเนี่ยถ้ามันจะดีมากกว่านั้นก็คือว่ามันควรจะต้องไปยับยั้งการทำลายคอลลาเจนภายใต้ชั้นผิวด้วยก็จะทำให้คอลลาเจนอยู่ในผิวหน้าเราได้นานขึ้นครับหน้านี้มันจะลิงก์กับหน้าที่แล้วนะครับมันก็เป็นตัวที่บอกว่าตัวการใช้ AskNXC เนี่ยมันจะไปช่วยยับยั้งเอนไซม์คอลลาเจนเนสซึ่งเป็นตัวย่อยคอลลาเจนภายใต้ชั้นผิวหน้าของเรานะครับเพราะฉะนั้นก็ทำให้คอลลาเจนปิดอยู่ในผิวหน้าเราได้ดีขึ้นได้นานขึ้นAnd this one is for hair care, so used for decoloration. Because usually water is containing chlorine. So during some time, the compost, black hair change to a light color. So this this to cover this is a melanin, and if at the
chloride. This blood collagen will be broken. So, but if as ascomycetes mixed with melanin and chloride, ascomycetes can protect the chloride broken melanin. ก็คอนโทรลตัวกลางเนี่ยนะครับมันจะมีคลอรีนอยู่แล้วก็ใส่เมลานินเข้าไปด้วยสังเกตว่าคลอรีนเนี่ยมันจะไปออกซิไดซ์ทำให้ตัวเมลานินหายไปอันนี้หมายถึงว่าในกรณีของเส้นผมนะครับเพราะเราต้องการให้สีเส้นผมเนี่ยมันไม่เปลี่ยนเป็นสีดำอยู่ก็จะพบว่าคลอรีนเนี่ยมันจะไปออกซิไดซ์ทำให้เมลานินมันไม่ทำงานนะครับแต่ว่าการใส่อัสโคมิดซีเข้าไปเนี่ยมันเพราะฉะนั้นไม่ใช่สีมันเปลี่ยนนะครับหมายถึงที่สีมันเป็นถึงตาเนี่ยเป็นเพราะว่าเราใส่เมลานินเข้าไปอยู่การใส่แอสโคเมซีเข้าไปเนี่ยมันช่วยทำให้คลอรีนไม่ไปทำอะไรเมลานินได้ก็เลยไม่ไปทำให้ผมมันโดนซีดายได้ง่าย but this two ascorbic acid color is more dark because ascorbic acid is broken so it ascorbic acid itself changes to a dark color so we cannot identify any melanin so just from outside color is more dark but actually ascorbic acid so this color is come from ascorbic acid, ascorbic acid color, not melanin color. ในส่วนภาพขวาสุดเนี่ยเนื่องจากว่ามันเป็นแอสคอร์บิกแอซิดธรรมดานะครับเพราะฉะนั้นสีที่มันเข้มขึ้นอ่ะมันไม่ได้ไปช่วยทำให้เมลานินดีมากจนคือสีของมันเองครับเปลี่ยนมันเข้มขึ้นเองนะครับจากมันไม่ได้เป็นโปรตีนอะไรตรงการออกซิไดซ์เป็นคลอรีนThis one is we are looking hair cuticle, and if we treat with chlorine, cuticle is broken. But at first treat with ascomycetes and then put with chlorine, cuticle is same as normal hair. So it means ascomycetes can reduce the chlorine problem to keep a cuticle as a normal situation.ก็จากที่เห็นนะครับภาพ A เนี่ยเป็นภาพเส้นผมปกตินะครับภาพ B เนี่ยคือโดนคลื่นคอรีนสังเกตดูว่าคิวติเคิลเส้นผมแล้วก็จะเห็นโป้งมันโดนคอรีนนะครับภาพ C ตัวข้างล่างซ้ายเนี่ยก็จะเห็นก็เราคลีด้วยใช้อัสโคมิกซีแล้วก็คอรีนนะครับเพราะฉะนั้นก็สังเกตดูว่ามันจะแตกต่าง B กับ C เนี่ยชัดเจนเลยนะครับสุดท้ายก็คลีด้วยไฮโดรเจนคลอไรด์ so problem is chlorine not the hydrogen chlorideSo the chlorine is very easy to use for water because it can kill some of the diseases. So sometimes people go to sea to take sunlight, their color will be yellowish because one is a melanin broken, another one is this kind of chlorine.Make damage to hair, but if ascomycetes is treated first to ascomycetes, ascomycetes can protect such a cuticle problem. ครับแล้วก็คุณยามาสกีครับเขาก็พูดในการอธิบายเวลาใช้กับไลฟ์สไตล์ของลูกค้าได้นะครับว่าในกรณีที่ยกตัวอย่างถ้าเกิดว่าจะไปชายหาดแล้วก็ต้องมีกับเจอแสงแดดหรือว่าน้ำอาบน้ำอันนี้จะต้องมีเพราะคอรีนมันใส่น้ำประปาอยู่แล้วนะครับจะต้องเยอะอย่างเงี้ยการใช้ผลิตภัณฑ์ที่มีส่วนผสมแอสโคเมซีเพื่อไปใช้ไลน์รับไซน์นั้นจะช่วยโปรเทคเส้นผมทำให้เส้นผมไม่เสียหายได้ตามดู
Those things you have discussed are usually discovered in the 0.1% or 0.2%. They are limited enough for a project chronic problem. ใช้เปอร์เซ็นต์ใช้ในเส้นผมแล้วสนามก็สูงถึง2%นะครับ so this one is our company is here and hard trial use hard trial there to make a sample as this one is looking negative because use after growing and damage hair will be damaged, but at first during the astonishment see in this case growing damage is very small because we look at this colorization being melanin color to the patient. อันนี้ก็จะเป็น data ที่โชว์เกี่ยวกับเรื่องของเส้นผมจะมีการเปลี่ยนสีไม่เปลี่ยนสีเมื่อเราทรีด้วยอัสคอมิกซีแล้วไปเจอทองนะครับก็ผมว่าในผลิตภัณฑ์ที่เราใช้อัสคอมิกซีแล้วก็ไปทรีด้วยทองเนี่ยจะช่วยป้องกันไม่ให้สีผมเนี่ยเปลี่ยนนะครับเมื่อเปรียบเทียบกับกลุ่มโปรที่ทรีด้วยทองปกติ